로봇 물걸레 청소기입니다. 3개의 모터가 만드는 강력한 파워로 깨끗하고 꼼꼼하게 청소가 가능해요. 제품 무게 100%로 눌러 닦는 파워풀 클리닝과 강력한 회전력으로 찌든 때까지 말끔하게 청소해요. 모서리 먼지까지 남김없이 가구 벽면, 구석까지 꼼꼼하게 물걸레질을 해줍니다. 워터펌프 탑재로 청소 내내 걸레가 마르지 않으며 물 공급 단계를 조절할 수 있어요. 300ml 대용량 물탱크로 넓은 공간도 편리하게 120분간 풀파워로 연속 사용 가능해요. 늦은 시간에서 눈치 보지 말고 저소음으로 청소할 수 있어요. 장애물 감지 센서로 부딪힘을 최소화하고 낙하 감지 센서로 추락을 방지할 수 있어요.